오늘 같은 날에는 윤보영 오늘같이 그대가 보고 싶은 날에는 생각을 멈추고 차 한잔 마신다 찻잔 속의 어린 그대가 품속의 사랑으로 담기면 내 안에도 그리움이 쏟아져 그대 향해 다가가는 내가 보인다 쏟아진 그리움에는 마음이 젖지만 젖은 채로 그리워하며 지내야 하는 것 아 오늘같이 그대가 보고 싶은 날에는 생각 속을 걸어 나온 그대와 차를 마시고 싶다 아멘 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 아멘